가슴이 뻥 뚫린 것 같았다. 분노도, 슬픔도, 절망도 모두 하얗게 타버리고 남은 것은 오로지 텅 빈 공허뿐이었다. 그는 비틀거리며 씨앗을 집어들었다. 아직 온기가 남아 있었다. 스승님의 마지막 온기. 진무영은 씨앗을 가슴에 품고 오열했다. 어린아이처럼 웅크린 채 끊어질 듯한 숨을 토해냈다. 제가 죽였습니다. 자신을 살려준 스승을 자신의 손으로 지키지 못하고 죽게 만들었다는 죄책감이 영혼을 갉아먹었다. 차라리 그때 죽었어야 했다. 10년 전 숲속에서 도끼를 이기지 못하고 죽었더라면 이런 비극은 없었을 텐데 나는 태어나지 말았어야 했다. 다시금 고개를 드는 자기 혐오, 그 부정적인 감정에 호응하듯 억눌려 있던 본원지독이 다시금 꿈틀거렸다. 이번에는 밖으로 터져 나오는 것이 아니라 안으로 파고들었다. 주인의 의지마저 삼켜버리고 스스로를 파괴하려는 자멸의 도끼였다. 안 돼요. 정신 차리세요. 소연이 달려와 진무영을 흔들었다. 하지만 진무영은 반응하지 않았다. 그의 몸은 이미 차갑게 식어가고 있었고 피부는 검게 괴사하고 있었다. 이러지 마세요, 제발. 소연은 울면서 진무영의 손을 잡았다. 빙잠사 장갑도 끼지 않은 맨손이었다. 닿으면 죽는다는 것을 알면서도 그녀는 그 손을 놓지 않았다. 따뜻해. 진무영의 무의식 속으로 낯선 온기가 스며들었다. 소연의 손길, 그리고 가슴에 품은 씨앗에서 퍼져나오는 미약한 박동 소리. 두근, 두근. 그것은 생명의 소리였다. 어둠 속을 헤매던 진무영의 의식이 그 소리를 따라 움직였다. 무영아, 환청처럼 들려오는 스승님의 목소리. 독을 미워하지 마라. 기억의 파편들이 주마등처럼 스쳐 지나갔다. 백화곡에서의 수련, 약초를 다루던 손길, 처음으로 독을 제어하고 꽃을 피워냈던 순간, 그리고 자신을 대신해 혈비의 공격을 맞으며 이소 짓던 마지막 모습. 독은 죽음이 아니다. 변화의 시작이다. 변화, 죽음을 생명으로, 파괴를 치유로 바꾸는 변화. 그것이 신농이술의 정수이자 스승님이 남긴 마지막 가르침이었다. 아, 진무영이 눈을 떴다. 그의 시야에 들어온 것은 검게 썩어들어가는 자신의 손과 그 손을 꼭 잡고 있는 소연의 하얀 손이었다. 소연의 손등에도 검은 반점이 피어오르고 있었다. 자신의 도끼가 그녀를 해치고 있었다. 놓으시오. 진무영은 화들짝 놀라 손을 빼려 했다. 하지만 소연은 더욱 세게 잡았다. 놓지 않을 거예요. 당신은 혼자가 아니에요. 소연의 눈빛은 강인했다. 죽음조차 두려워하지 않는 그 눈빛이 진무영의 심장을 강타했다. 나를 위해 죽어간 스승님, 나를 위해 목숨을 건 여인, 이 생명들의 무게를 짊어지고서 감히 죽음을 생각하다니. 살아야 한다. 진무영은 이를 악물었다. 단순히 목숨을 부지하는 것이 아니다. 이 저주받은 운명을 딛고 일어나 스승님이 바라던 진정한 의선이 되어야 한다. 진무영은 가부좌를 틀고 앉았다. 그는 흐트러진 의식을 하나로 모았다. 자멸하려던 도끼를 강제로 움켜쥐고 단전으로 끌어당겼다. 고통은 상상을 초월했다. 뼈가 으스러지고 혈관이 터지는 듯했다. 하지만 그는 멈추지 않았다. 가슴에 품은 씨앗, 그곳에 담긴 스승님의 생명력을 매개체로 삼아 자신의 본원지독을 정화하기 시작했다. 태워라. 나의 증오를, 슬픔을, 그리고 두려움을. 검은 도끼가 불타올랐다. 그 불길 속에서 불순물들이 타서 사라지고 순수한 힘만이 남기 시작했다. 우웅. 진무영의 몸에서 뿜어져 나오던 검은 연기가 점차 옅어졌다. 그리고 그 자리를 비취색 광채가 채우기 시작했다. 이 독재독을 넘어 독을 생명으로 바꾸는 만독환생의 경지. 신농본 초경의 마지막 장에 기록되어 있었으나 그 누구도 도달하지 못했던 전설의 경지였다. 진무영은 마지막 고비를 넘고 있었다. 죽음과 생명의 경계. 그 아슬아슬한 줄타기 속에서 그는 깨달음을 얻었다. 독과 약은 다르지 않다. 죽음과 삶 또한 다르지 않다. 모든 것은 순환하며 그 흐름을 주관하는 자가 바로 나,
진무영이다. 팟. 눈부신 섬광이 백화곡을 뒤덮었다. 소연은 눈을 뜰 수 없어 팔로 얼굴을 가렸다. 잠시 후 빛이 사그라들었다. 그곳에는 완전히 달라진 진무영이 서 있었다. 검게 괴사했던 피부는 백옥처럼 하얗게 변해 있었고 헝클어졌던 머리카락은 윤기 흐르는 흑발로 돌아와 있었다. 그리고 무엇보다 달라진 것은 그의 눈빛이었다. 서늘한 살기와 광기는 사라지고 그 자리에는 깊고 고요한 호수 같은 평온함만이 남아 있었다. 그의 눈동자는 신비로운 비추색으로 빛나고 있었다. 은희님? 소연이 떨리는 목소리로 불렀다. 진무영은 천천히 고개를 돌려 소연을 바라보았다. 그리고 미소 지었다. 그 미소는 따뜻했고 성스러웠다. 걱정, 끼쳐 미안하오. 진무영이 다가와 소연의 손을 잡았다. 그의 손에서 비추색 기운이 흘러나와 소연의 몸으로 스며들었다. 그녀의 손등에 피어올랐던 검은 반점이 눈 녹듯 사라졌다. 독가스로 인해 상했던 폐부까지 순식간에 치유되었다. 이건 소연은 믿을 수 없다는 듯 자신의 손을 내려다보았다. 몸이 깃털처럼 가벼웠다. 독은 죽음이 아니었소. 진무영은 스승님이 남긴 씨앗을 바라보았다. 씨앗에서는 이제 푸른 싹이 돋아나고 있었다. 새로운 시작이었지. 그는 폐허가 된 백화곡을 둘러보았다. 검게 타버린 땅, 무너진 건물들. 하지만 그 절망의 풍경 속에서도 진무영의 발밑에서는 이름 모를 들꽃들이 다시 피어나고 있었다. 그가 내딛는 걸음마다 생명이 움텄다. 가자. 어디로요? 세상으로. 진무영의 시선은 서쪽, 만동문이 있는 곳을 향했다. 병든 세상을 치료하러 가야지. 그는 더 이상 복수기가 아니었다. 세상을 병들게 하는 거대한 악, 혈비를 도려내고 만인을 구원할 의선, 진정한 만독의선의 탄생이었다. 진무영은 현소진이 남긴 신농본 초경을 품에 넣고 소연과 함께 백화곡을 나섰다. 그의 등 뒤로 폐허가 된 백화곡에는 새로운 전설의 시작을 알리는 맑은 바람이 불어오고 있었다. 한편 만독문 본거지 만독지천, 혈비는 자신의 처소인 동마전에서 가부좌를 틀고 앉아 있었다. 그의 표정은 일그러져 있었다. 그가 피를 토했다. 검은 피였다. 백화곡 전투에서 입은 내상은 생각보다 심각했다. 진무영의 마지막 일격, 그 폭주하던 도끼가 혈비의 체내에 침투하여 그를 갉아먹고 있었다. 제기랄, 그 풋내기 놈이. 혈비는 분노로 몸을 떨었다. 자신은 반인반독의 몸이다. 세상 어떤 독도 자신을 해칠 수 없다. 그런데 진무영의 도끼는 달랐다. 그것은 자신의 독을 무시하고 오히려 먹어치우며 성장하고 있었다. 이것이 만독지체의 힘인가? 분노와 함께 전율이 일었다. 탐욕이 솟구쳤다. 저 힘을 가져야 한다. 저 힘만 있다면 자신은 진정한 신이 될 수 있다. 문주님, 그때 부하가 뛰어들어와 보고했다. 무슨 일이냐? 남부 지방의 역병이 멈췄다고 합니다. 뭐라고? 혈비의 눈이 커졌다. 자신이 공들여 퍼뜨린 역병이었다. 수원지를 오염시켜 끊임없이 확산되도록 설계한 완벽한 죽음의 덫이었다. 그런데 그것이 멈췄다고? 누가 막았느냐? 그게 소문에 따르면 비추색 기운을 쓰는 의원이 나타나 강물을 정화하고 다닌다고 합니다. 사람들은 그를 생불이라 부르고 있습니다. 생불. 혈비는 헛웃음을 터뜨렸다. 비추색 기운, 강물을 정화한다. 짐작 가는 자는 단 한 명뿐이었다. 진무영 살아있었구나. 혈비는 입가에 피를 닦아내며 흉측하게 웃었다. 잘했다. 아주 잘했어. 스스로 독을 완성해서 내 앞에 나타나 주다니. 그는 자리에서 일어났다. 검은 망토가 펄럭였다. 준비해라. 손님이 오신다. 아주 귀한 손님이. 만독지천의 붉은 달이 떠오르고 있었다. 최후의 결전이 다가오고 있음을 알리는 불길하고도 장엄한 달이었다. 다시 길을 떠난 진무영과 소연. 그들의 여정은 예전과는 달랐다. 진무영은 더 이상 숨지 않았다. 그는 가는 곳마다 병든 자들을 치료하고 오염된 땅을 정화했다. 그의 손길이 닿는 곳마다 기적이 일어났다. 선생님, 감사합니다.
부디 만수무강하십시오. 사람들은 그를 따랐고 그의 이름은 전설이 되어 강호에 퍼져나갔다. 독선이라는 이름은 이제 공포의 대상이 아닌 희망의 상징이 되었다. 하지만 진무영은 알고 있었다. 이 모든 것은 폭풍 전의 고요함일 뿐이라는 것을. 저 멀리 서쪽 하늘에서 붉은 도끼가 세상을 집어삼킬 듯이 일렁이고 있었다. 준비됐느냐? 진무영이 소연에게 물었다. 소연은 씩씩하게 고개를 끄덕였다. 네, 어디든 함께 갈 거예요. 고맙다. 진무영은 빙긋 웃으며 걸음을 옮겼다. 그의 발걸음은 가벼웠지만 그가 짊어진 무게는 천하였다. 이제 남은 것은 하나. 모든 악의 근원, 혈비와의 결판뿐이었다. 만독문의 본거지, 만독지천. 그곳은 세상의 끝이자 모든 독의 고향이었다. 붉은 대지는 맹독을 머금어풀 한 폭이 자라지 않았고 하늘은 시커먼 도군으로 뒤덮여 빛 한 점 들어오지 않는 영원한 어둠의 땅이었다. 그 척박한 대지 위를 두 사람이 걷고 있었다. 진무영과 소연이었다. 진무영이 발을 내딛는 곳마다 기적이 일어났다. 검붉게 죽어있던 흙이 본래의 색을 되찾고 바위 틈새에서 이름 모를 들꽃들이 피어올랐다. 그의 걸음은 죽음의 땅에 생명을 불어넣는 의식과도 같았다. 멈춰라. 만독지천 입구를 지키던 수백 명의 만독문 무사들이 그들을 가로막았다. 그들은 두려움에 떨면서도 무기를 겨눴다. 소문으로만 듣던 독선이 눈앞에 나타난 것이다. 길을 비켜라. 진무영이 나직하게 말했다. 그의 목소리에는 살기가 없었다. 하지만 그 말에 담긴 힘은 거대했다. 공격해. 저놈을 죽여. 무사들이 독침과 암기를 쏘아대며 달려들었다. 수백 개의 독무기가 비처럼 쏟아졌다. 소연이 비명을 지르며 눈을 질끈 감았다. 하지만 아무 일도 일어나지 않았다. 진무영의 몸에서 뿜어져 나온 비취색 기운이 둥근 보호막을 형성했다. 독침들은 보호막에 닿자마자 힘을 잃고 바닥으로 떨어졌다. 아니, 떨어지는 순간 향기로운 꽃잎으로 변했다. 이럴 수가. 무사들이 경악했다. 독을 꽃으로 바꾸다니. 이것은 무공이 아니라 요술이었다. 나는 너희들을 해치러 온 것이 아니다. 진무영이 손을 휘두르자 비취색 바람이 무사들을 휩쓸고 지나갔다. 바람에 닿은 무사들은 털썩 주저앉았다. 고통은 없었다. 오히려 몸속에 쌓여있던 도끼가 정화되며 나른한 평온함이 찾아왔다. 가라. 너희들의 몸에 심어놓은 고독은 내가 제거했다. 이제 너희는 자유다. 진무영의 말에 무사들은 멍하니 서로를 바라보았다. 만독문에 억지로 끌려와 독공을 익히고 배신하지 못하도록 고독을 심어놓아 평생을 노예처럼 살았던 그들이었다. 자, 자유라고? 감사합니다. 독선님. 무사들은 무기를 버리고 진무영에게 절을 올린 뒤 뿔뿔이 흩어졌다. 진무영은 그들을 뒤로 하고 만독지천의 중심부, 독마전을 향해 걸어갔다. 거대한 독마전 앞에는 단 한 사람만이 그를 기다리고 있었다. 검은 용포를 휘날리며 서 있는 사내, 만독문주, 독마혈비였다. 왔느냐? 혈비의 목소리는 갈라져 있었다. 그의 안색은 잿빛이었고 입가에는 검은 피가 말라붙어 있었다. 진무영의 도끼가 그의 내장을 파먹어 들어가고 있었지만 그가 뿜어내는 기세는 여전히 하늘을 찌르듯 흉흉했다. 혈비. 진무영이 그를 불렀다. 오랜만이구나. 나의 반쪽아. 혈비가 비릿하게 웃으며 진무영을 바라보았다. 반쪽이라 아직도 그런 헛된 망상에 빠져 있는가? 망상. 크크크. 너는 아직도 모르는구나. 내가 왜 태어났는지, 왜 만독지체라는 저주를 받고 세상에 나왔는지. 혈비가 천천히 계단을 내려왔다. 내 부모를 기억하느냐? 진무영의 눈썹이 꿈틀거렸다. 기억나지 않는다. 아주 어릴 적 자신을 괴물 취급하며 버렸던 흐릿한 기억뿐이었다. 내 아비는 내 제자였다. 그리고 내 어미는 내가 실험 대상으로 삼았던 약초꾼이었지. 뭐라고? 나는 완벽한 독신이 되고 싶었다. 하지만 내 몸으로는 한계가 있었어. 그래서 생각했지. 선천적으로 독을 품은 아이를 만들어내자고. 수천 번의 시험 끝에
태아에게 맹독을 주입하고 견뎌내는 실험을 반복했다. 대부분의 아이는 뱃속에서 녹아 죽었지만 결비가 진무영을 가리켰다. 유일하게 살아남은 것이 너다. 너는 내 실험의 결정체이자 내가 만들어낸 최고의 걸작품이야. 진무영의 주먹이 부들부들 떨렸다. 자신이 겪었던 모든 고통, 부모에게 버림받고 세상에서 격리되었던 그 지옥 같은 삶이 전부 저자의 실험 때문이었다니. 분노하느냐, 증오하느냐. 그래, 그 감정이 너의 독을 더욱 강하게 만들지. 결비는 광소를 터뜨렸다. 이리 와라. 나와 하나가 되자. 그러면 우리는 진정한 신이 되어 세상을 지배할 수 있다. 진무영은 눈을 감았다. 치밀어 오르는 사리를 억눌렀다. 스승님의 목소리를 떠올렸다. 복수심에 먹히지 마라. 그가 다시 눈을 떴을 때 그의 눈동자는 깊고 고요한 호수처럼 가라앉아 있었다. 아니, 진무영의 목소리는 차분했다. 나는 내가 만든 괴물이 아니다. 나는 사람을 살리는 의원이다. 그의 선언에 혈비의 표정이 일그러졌다. 건방진 놈, 감히 창조주를 거역해. 결비가 양손을 펼쳤다. 그러자 만독지천의 대지가 진동하며 갈라졌다. 갈라진 틈새에서 시커먼 도객이 분수처럼 솟구쳐 올랐다. 천지동명, 결비의 궁극기였다. 세상의 모든 독을 끌어모아 폭발시키는 멸망의 기술. 검은 헤일이 진무영과 소연을 덮쳐왔다. 은희님, 소연이 비명을 질렀다. 하지만 진무영은 피하지 않았다. 그는 소연을 등 뒤로 숨기고 결비의 공격을 정면으로 마주했다. 그는 양팔을 벌렸다. 마치 사랑하는 이를 안아주려는 듯한 자세였다. 진무영이 나직하게 속삭였다. 그러자 기적이 일어났다. 결비가 쏘아 보낸 거대한 독의 헤일이 진무영의 몸에 닿는 순간 소용돌이치며 그의 가슴으로 빨려 들어갔다. 뭐야? 결비는 경악했다. 저 양의 도끼를 받아들이면 몸이 터져 죽어야 정상이었다. 하지만 진무영은 멀쩡했다. 아니, 오히려 그의 몸에서 뿜어져 나오는 비취색 광채가 더욱 강렬해지고 있었다. 만독한 생, 진무영의 몸 안에서 거대한 용광로가 돌아가고 있었다. 결비의 파괴적인 도끼가 진무영의 단전으로 들어와 생명의 기운으로 정화되고 다시 전신으로 퍼져나갔다. 독이 곧 약이 되고 죽음이 곧 삶이 되는 순환. 이럴 순 없어. 내 독은 무적이다. 결비가 발악하며 더욱 강한 도끼를 뿜어냈다. 자신의 생명력까지 깎아 먹는 최후의 발악이었다. 하지만 소용없었다. 진무영은 그 모든 독을 받아들였다. 그의 몸은 이제 거대한 정화조이자 생명의 원천이었다. 진무영이 천천히 걸음을 옮겼다. 독의 헤일을 가르고 혈비에게 다가갔다. 오지 말란 말이다. 혈비가 뒷걸음질 쳤다. 평생 독을 지배한다고 믿었던 그가 처음으로 독 앞에서 공포를 느꼈다. 진무영은 혈비의 코앞까지 다가왔다. 그리고 손을 뻗어 혈비의 가슴, 단전 부위에 손바닥을 댔다. 당신이 평생 추구한 힘의 끝은 진무영의 눈빛에는 연민이 서려 있었다. 결국 공허여. 진무영의 손바닥에서 눈부심 비취색 빛이 뿜어져 나와 혈비의 몸을 관통했다. 결비가 비명을 질렀다. 고통 때문이 아니었다. 상실감 때문이었다. 그의 몸속에 축적되어 있던 수십 년간의 독공이 진무영의 기운에 의해 모조리 정화되어 사라지고 있었다. 검은 도끼가 빠져나가고 그 자리에 맑은 기운이 채워졌다. 그것은 혈비에게 있어 사형 선고나 다름없었다. 독으로 유지되던 그의 육체가 독이 사라지자 급격하게 무너져 내리기 시작했다. 안 돼, 내 힘, 내 영생이. 결비의 몸이 쪼그라들었다. 젊음을 유지하던 피부가 순식간에 쭈글쭈글해지고 검던 머리카락이 하얗게 샜다. 반인반독의 괴물은 온데간데 없고 그저 힘없는 늙은 노인 하나만이 남았다. 결비는 바닥에 쓰러졌다. 그는 자신의 떨리는 손을 내려다보았다. 아무런 힘도 느껴지지 않았다. 평생을 바쳐 쌓아 올린 공든 탑이 신기루처럼 사라졌다. 허허. 결비는 허탈한 웃음을 터뜨렸다. 눈에서는 눈물이 흘러내렸다. 내가 졌다. 3회 내가 이겼어.
그는 마지막으로 진무영을 올려다보았다. 비취색 후광을 등지고 선 진무영은 자신이 그토록 되고 싶었던 신의 모습 그 자체였다. 죽여라. 혈비가 눈을 감았다. 진무영은 손을 들었다. 하지만 내리치지 않았다. 그는 조용히 혈비의 혈도를 짚어 그를 잠재웠다. 은희님, 소연이 의아한 듯 다가왔다. 죽이지 않습니다. 죽음은 그에게 너무 편안한 안식일 테니까. 진무영은 쓰러진 혈비를 내려다보며 말했다. 평생을 죄책감 속에서 자신이 저지른 죄를 속죄하며 살게 할 것입니다. 무공을 잃은 노인의 몸으로 자신이 망가뜨린 세상을 똑똑히 보면서 그것이 진무영이 내린 심판이자 의원으로서의 마지막 잡이었다. 그때였다. 혈비가 쓰러지자 만독지천을 뒤덮고 있던 도군이 걷히기 시작했다. 먹구름 사이로 한 줄기 햇살이 비쳐 내려와 진무영을 비추었다. 끝났다. 진무영은 긴장이 풀리며 휘청거렸다. 소연이 얼른 그를 부축했다. 고생하셨어요. 정말 고생 많으셨어요. 소연이 진무영의 가슴에 얼굴을 묻고 울었다. 진무영은 말없이 그녀의 등을 토닥였다. 하지만 아직 모든 것이 끝난 것은 아니었다. 만독문의 본거지는 제압했지만 그들이 세상에 퍼뜨려 놓은 역병은 여전히 남부 지방을 휩쓸고 있었다. 그리고 그 역병의 근원인 만독지천의 샘을 정화해야만 이 재앙을 완전히 끝낼 수 있었다. 진무영은 시선을 돌려 동마전 뒤편에 있는 거대한 호수를 바라보았다. 시커먼 동물을 뿜어내고 있는 저주받은 샘, 가야 합니다. 진무영이 소연에게서 몸을 떼어냈다. 저 샘을 정화하지 않으면 역병은 끝나지 않아요. 하지만 몸이 괜찮습니다. 이것이 제가 태어난 이유이자 스승님이 남겨주신 사명이니까요. 진무영은 비틀거리는 걸음으로 샘을 향해 걸어갔다. 그의 뒷모습은 그 어느 때보다 거대하고 위대해 보였다. 만독이 선, 독을 다스려 세상을 구하는 신선. 이제 그는 전설의 마지막 페이지를 장식하기 위해 죽음의 샘으로 걸어 들어가고 있었다. 만독지천, 만독문의 본거지이자 세상의 모든 악독이 모이는 저주받은 땅. 그 중심에 거대한 검은 호수가 있었다. 동마전 뒤편에 숨겨져 있던 만독지천의 샘이었다. 이 샘은 지하 수맥을 통해 남부 지방의 모든 강과 연결되어 있었고 혈비가 풀어놓은 도끼는 이 물길을 타고 세상으로 퍼져나가고 있었다. 진무영은 샘 앞에 섰다. 시커먼 동물이 부글거리는 소리가 마치 악마의 속삭임처럼 들려왔다. 가까이 다가가기만 해도 피부가 따끔거리고 숨이 막혀오는 맹독의 기운이었다. 은희님, 정말 괜찮으시겠어요? 뒤따라온 소연이 울먹이며 물었다. 그녀는 알고 있었다. 저 물에 들어가는 것이 무엇을 의미하는지. 자신의 목숨을 담보로 한 도박이었다. 아니, 희생이었다. 괜찮다. 진무영은 담담하게 대답하며 소연을 돌아보았다. 그의 얼굴은 창백했지만 눈빛만은 그 어느 때보다 평온했다. 소연 낭자, 그동안 고마웠다. 너는 나에게 세상이 아직 살만하다는 것을 알려주었어. 그런 말씀 마세요. 꼭꼭 다시 돌아오신다고 약속해 주세요. 소연이 진무영의 옷자락을 잡았다. 놓으면 영영 사라질 것만 같았다. 진무영은 그녀의 손을 부드럽게 감싸 쥐었다가 놓아주었다. 약속하마. 그는 거짓말을 했다. 돌아올 수 있을지 장담할 수 없었다. 이 샘의 도끼는 혈비의 내공보다 더 깊고 방대했다. 자신의 몸을 여과지로 삼아 정화한다면 육체가 녹아내릴지도 모른다. 하지만 그는 망설이지 않았다. 이것이 나의 세상에 대한 처방이다. 진무영은 천천히 샘을 향해 걸어 들어갔다. 첨벙. 발목이 잠기자마자 끔찍한 고통이 밀려왔다. 살이 타는 듯한 자결감과 뼈가 어는 듯한 한기가 동시에 덮쳤다. 하지만 그는 멈추지 않았다. 무릎, 허리, 가슴, 마침내 목까지 동물이 차올랐다. 그는 샘의 한가운데 멈춰 섰다. 눈을 감고 호흡을 가다듬었다. 단전의 기운을 끌어올렸다. 만독한 생, 진무영의 몸에서 비취색 광채가 뿜어져 나왔다. 그 빛은 검은 호수 속에서 외로이 타오르는 등불 같았다. 흡, 진무영이 기압과 함께 샘의 도끼를 빨아들이기 시작했다. 거대한 소용돌이가 일었다. 샘물 전체가 요동치며
진무영을 중심으로 회전했다. 억겁의 세월 동안 축적된 맹독들이 그의 작은 몸으로 쇄도했다. 끄아악! 진무영은 비명을 질렀다. 참을 수 없는 고통이었다. 전신의 혈관이 터져 나가고 오장육부가 뒤틀렸다. 피부가 검게 썩어 들어가다가 다시 재생되기를 수백 번 반복했다. 그의 영혼마저 도끼에 잠식당할 위기였다. 참아야 해, 버텨야 해. 그는 이를 악물었다. 입안이 터져 피가 흘러나왔다. 의식이 흐릿해질 때마다 스승님의 얼굴을 떠올렸다. 소연의 눈물을 떠올렸다. 그리고 고통받는 사람들의 신음소리를 기억해냈다. 나 하나가 죽어서 만인을 살릴 수 있다면 그것이야말로 의원으로서 최고의 영광이 아닌가. 진무영은 자신의 생명력을 태웠다. 그의 몸은 이제 인간의 육체가 아니었다. 거대한 정화의 구슬이 되어 도끼를 빨아들이고 맑은 기운을 내뿜고 있었다. 우웅, 샘의 색깔이 변하기 시작했다. 가장자리부터 서서히 검은색이 걷히고 투명하고 맑은 물빛이 드러났다. 정화된 물은 지하 수맥을 타고 맹렬한 기세로 흘러나갔다. 남부 지방, 형주, 역병으로 인해 죽음의 도시가 된 이곳에도 기적은 찾아왔다. 말라붙은 강바닥에서 갑자기 맑은 물이 솟구쳐 올랐다. 그 물은 평범한 물이 아니었다. 은은한 비취색 빛을 머금고 향긋한 약초 내음을 풍기는 신비로운 물이었다. 물이다. 맑은 물이야. 목말라 죽어가던 사람들이 강가로 기어 나왔다. 그들은 허겁지겁 물을 마셨다. 그러자 놀라운 일이 벌어졌다. 물을 마신 사람들의 몸에서 검은 도끼가 빠져나갔다. 열이 내리고 피부의 반점이 사라졌다. 굽어있던 허리가 펴지고 흐릿하던 눈동자에 생기가 돌았다. 살았다. 내가 살았어. 여보. 눈 좀 떠보소. 병이 나았어. 기적이었다. 죽어가던 도시의 생명이 돌아왔다. 사람들은 강물을 향해 절을 올리며 통곡했다. 하지만 기적은 거기서 멈추지 않았다. 정화된 물은 증발하여 하늘로 올라갔다. 그리고 거대한 비취색 구름을 만들었다. 후두두. 비가 내리기 시작했다. 만독지천에서 시작된 정화의 기운이 하늘을 타고 온 세상에 뿌려졌다. 약비였다. 비는 마른 대지를 적시고 시들어가는 작물을 살려냈다. 역병에 걸려 신음하던 짐승들도 비를 맞고 다시 일어섰다. 지붕 위로, 우물 속으로, 사람들의 피부 위로 스며든 빗방울은 세상의 모든 독을 씻어내렸다. 양양의 폐허 속에서 진무영을 기다리던 약재상 주인도, 백화곡 터를 지키던 촌장도 하늘을 올려다보았다. 이 비는, 그들은 직감했다. 이 따뜻하고 신비로운 비가 누구의 희생으로 만들어진 것인지를. 독선님, 사람들은 빛 속에서 무릎을 꿇고 눈물을 흘렸다. 그들의 눈물과 빗물이 섞여 땅을 적셨다. 다시 만독지천, 샘의 정화는 끝났다. 검던 호수는 바닥이 보일 정도로 투명해져 있었다. 하지만 그 중심에 서 있던 진무영은 보이지 않았다. 은희님, 소연이 물속으로 뛰어들었다. 차가운 물살을 가르며 헤엄쳐 들어갔다. 호수 한가운데 물 위에 둥둥 떠있는 무언가가 보였다. 진무영이었다. 그는 물 위에 대자로 누워 있었다. 눈은 감겨 있었고 미동도 하지 않았다. 그의 피부는 백지장처럼 하얗게 변해 있었다. 모든 생명력을 소진해버린 탓이었다. 안 돼, 안 돼. 소연은 진무영을 끌어안고 무트로 나왔다. 그의 몸은 얼음장처럼 차가웠다. 숨소리도, 심장 박동도 느껴지지 않았다. 일어나세요. 제발요. 돌아오신다고 약속했잖아요. 소연은 진무영의 가슴을 치며 오열했다. 하지만 진무영은 대답하지 않았다. 그의 입가에는 희미한 미소만이 남아 있었다. 모든 것을 이루어낸 자의 편안한 미소였다. 크크, 으아앙. 소연의 통곡 소리가 적막한 만독지천을 울렸다. 그때였다. 하늘에서 내리던 약비가 그쳤다. 구름 사이로 햇살이 쏟아져 내렸다. 그 햇살이 진무영의 몸을 비추었다. 반짝. 진무영의 가슴팍에서 미약한 빛이 새어나왔다. 품속에 넣어두었던 신농본 초경이었다. 책이 스스로 빛을 내며 진무영의 심장을 감쌌다. 그리고 그 빛 속에서 또 하나의 기운이 느껴졌다. 씨앗.
백화국에서 피워냈던 그 생명의 씨앗이 진무영의 단전 속에 뿌리를 내리고 있었다. 그의 몸은 거대한 독을 정화하며 이미 독과 약, 그리고 자연 그 자체가 되어버린 것이다. 컥! 진무영의 몸이 크게 들썩였다. 멈췄던 심장이 다시 뛰기 시작했다. 아주 느리지만 분명하고 힘찬 박동이었다. 은희님, 소연이 놀라 그의 얼굴을 살폈다. 진무영의 속눈썹이 파르르 떨렸다. 그리고 천천히, 아주 천천히 눈을 떴다. 그의 눈동자는 더 이상 비추색이 아니었다. 깊고 그윽한 검은색. 하지만 그 안에는 우주를 담은 듯한 별빛이 반짝이고 있었다. 소연 낭자, 갈라진 목소리가 흘러나왔다. 소연은 말을 잇지 못하고 그를 꽉 껴안았다. 살아계셨군요, 살아주셨군요. 진무영은 힘겹게 손을 들어 소연의 등을 토닥였다. 살았다. 죽음의 강을 건너 다시 삶의 땅으로 돌아왔다. 그는 고개를 돌려 세상을 보았다. 검은 도군이 거친 하늘은 눈이 시리도록 파랬다. 척박했던 만독지천의 땅에는 어느새 푸른 새싹들이 돋아나고 있었다. 자신이 정화한 물이 생명을 키워낸 것이다. 아름답구나. 진무영이 중얼거렸다. 독으로 가득 찼던 세상이 이제는 생명으로 가득 차 있었다. 자신이 꿈꾸던 세상이었다. 그는 몸을 일으켰다. 몸은 천근만근 무거웠지만 마음만은 깃털처럼 가벼웠다. 이제 그를 올가매던 저주도 사명도 모두 끝났다. 가자. 진무영이 소연에게 손을 내밀었다. 어디로요? 소연이 눈물을 닦으며 물었다. 어디든. 진무영이 활짝 웃었다. 바람이 부는 곳으로, 아픈 이가 있는 곳으로, 그저 발길 닿는 대로. 두 사람은 손을 잡고 만독지천을 내려갔다. 그들의 뒷모습 위로 따스한 햇살이 축복처럼 쏟아져 내렸다. 강호에는 전설이 남았다. 세상의 모든 독을 마셔버리고 만인을 구원한 의선의 이야기가. 하지만 그 의선이 어디로 갔는지는 아무도 알지 못했다. 그저 어딘가에서 여전히 누군가의 생명을 구하고 있을 것이라는 믿음만이 바람결에 전해질 뿐이었다. 남부 지방의 어느 작은 마을. 아침 일찍부터 허름한 의원 앞에는 긴 줄이 늘어서 있었다. 어이구, 김씨, 자네도 왔는가? 허리 좀 고쳐보려고 왔지. 여기가 그렇게 용하다며. 말도 마라. 죽어가던 사람도 살려낸다는 소문이 자자해. 사람들은 기대에 찬 눈빛으로 순서를 기다렸다. 진료실 안에서는 젊은 의원이 노인의 발목을 정성스럽게 살피고 있었다. 검은 머리카락을 단정하게 묶어 올린 평범해 보이지만 어딘가 기품이 흐르는 사내. 진무영이었다. 관절의 도끼가 조금 차 있군요. 습한 곳에서 오래 일하셔서 그렇습니다. 진무영은 능숙한 손길로 침을 놓았다. 그의 손끝에서 미세한 비추색 기운이 흘러나와 노인의 혈맥을 타고 흘렀다. 어구구 시원하다. 이제야 살 것 같네. 노인은 연신 고개를 숙이며 감사를 표했다. 진무영은 빙긋 웃으며 약봉지를 건넸다. 이 약을 사흘간 달여 드십시오. 그리고 당분간은 무리하지 마시고요. 고맙습니다. 의원님, 정말 고맙습니다. 진무영은 노인을 배웅하고 잠시 숨을 돌렸다. 그때 진료실 뒤편에서 소연이 차 쟁반을 들고 나왔다. 힘드시죠? 차 한 잔 드세요. 고맙소. 진무영은 찻잔을 받아들며 소연을 바라보았다. 그녀의 얼굴에는 건강한 혈색이 돌고 있었다. 3년 전 죽음의 문턱을 넘나들던 그 소녀라고는 믿기지 않을 만큼 생기가 넘쳤다. 오늘따라 환자가 많네요. 소문이 너무 멀리 퍼진 모양이오. 이제 이곳도 떠날 때가 된 것 같소. 진무영의 말에 소연은 아쉬운 듯 입을 삐죽거렸다. 여기 참 좋았는데 사람들도 친절하고 어디든 아픈 사람이 있는 곳이 우리가 머물 곳 아니겠소. 진무영은 소연의 머리를 쓰다듬어 주었다. 두 사람은 지난 3년간 강호 곳곳을 유람하며 의술을 펼쳤다. 이름도 신분도 숨긴 채 그저 떠돌이 의원 부부로 살았다. 그것은 진무영이 꿈꾸던 가장 평범하고도 행복한 삶이었다. 하지만 세상은 그를 가만히 두지 않았다. 계십니까? 의원 밖에서 우렁찬 목소리가 들려왔다. 무리민들의 기척이었다.
진무영은 찻잔을 내려놓고 밖으로 나갔다. 마당에는 화려한 비단옷을 입은 무인 10여 명이 서 있었다. 가슴팍에 수놓아진 문양을 보니 중원 최대의 정파 세력인 무림맹에서 온 사람들이었다. 누구십니까? 진무영이 짐짓 모른 척 물었다. 무림맹의 사자가 정중하게 폭언을 취했다. 무례를 용서하십시오. 저희는 무림맹 주님의 명을 받고 독선님을 찾아왔습니다. 진무영의 눈매가 가늘어졌다. 독선. 오랜만에 듣는 그 이름이 낯설게 느껴졌다. 사람을 잘못 찾아오셨습니다. 저는 그저 시골 의원일 뿐입니다. 숨기지 마십시오. 만독지천을 정화하고 세상을 구한 그 신의의 솜씨를 어찌 모르겠습니까? 사자는 진무영의 손을 가리켰다. 아무리 평범하게 보이려 해도 그의 손끝에서 풍기는 생명의 기운은 숨길 수 없었던 모양이다. 맹주님께서 정중히 모셔오라 하셨습니다. 무림맹의 수석 의원이 되어 주십시오. 천하의 모든 영약과 비급을 지원해 드리겠습니다. 파격적인 제안이었다. 무림맹의 수석 의원이라면 황제 부럽지 않은 권력과 부를 누릴 수 있는 자리였다. 주변의 마을 사람들도 웅성거리며 진무영을 바라보았다. 하지만 진무영의 표정은 담담했다. 거절하겠습니다. 네. 사자는 당황했다. 이런 제안을 단칼에 거절하는 사람은 처음이었다. 저는 권력도 명예도 필요 없습니다. 그저 제 손길이 필요한 환자들 곁에 있고 싶을 뿐입니다. 하오나 독선님, 강호에는 아직도 당신의 힘을 필요로 하는 곳이 많습니다. 혼자서 유람하는 것보다 맹에 들어오시면 더 많은 사람을 구하실 수 있지 않습니까? 틀렸습니다. 진무영은 단호하게 고개를 저었다. 제가 맹에 들어간다면 제 의술은 권력자들을 위한 도구가 될 것입니다. 가난하고 힘없는 자들은 제 얼굴조차 볼 수 없게 되겠지요. 저는 그런 의원이 되고 싶지 않습니다. 그의 말에는 뼈가 있었다. 과거 만동문이 독을 무기로 삼아 세상을 지배하려 했던 것처럼 의술 또한 권력의 도구가 되어서는 안 된다는 신념이었다. 사자는 진무영의 기세에 눌려 더 이상 말을 잇지 못했다. 그는 진무영이 단순한 고수가 아니라 범접할 수 없는 경지에 이른 진인임을 깨달았다. 알겠습니다. 뜻이 그러하시다면 더 강요하지 않겠습니다. 사자는 깊이 허리 숙여 인사하고 물러갔다. 무림맹 사람들이 사라지자 숨죽여 지켜보던 마을 사람들이 환호성을 질렀다. 역시 우리 의원님이야. 벼슬보다 사람을 택하셨어. 진무영은 쑥스러운 듯 웃으며 진료실로 들어갔다. 소연이 그를 맞이했다. 잘하셨어요. 후회하지 않겠소. 비단옷에 맛있는 음식을 먹으며 편하게 살 수도 있었는데 비단옷보다 은희님이 지어준 무명옷이 더 편해요. 그리고 소연이 진무영의 가슴에 손을 얹었다. 당신이 행복해하는 모습이 저에게는 가장 큰 호강이에요. 진무영은 소연을 끌어안았다. 이 여인과 함께라면 거친 길바닥에서 잠을 자도 황궁보다 편안하리라. 며칠 뒤 진무영과 소연은 짐을 꾸려 길을 떠났다. 마을 사람들이 눈물을 흘리며 배웅했다. 그들은 십이길까지 따라 나와 손을 흔들었다. 두 사람은 발길 닿는 대로 북쪽으로 향했다. 그들의 목적지는 정해져 있었다. 백화고, 모든 것이 시작된 곳이자 스승 현소진이 잠들어 있는 곳. 백화곡은 예전의 모습을 되찾아가고 있었다. 무너졌던 초가는 말끔하게 수리되어 있었고 검게 탔던 땅에는 화사한 꽃들이 만발해 있었다. 진무영이 떠나기 전 부려두었던 생명의 기운 덕분이었다. 진무영은 초가 뒤편 양지바른 언덕으로 올라갔다. 그곳에는 작은 봉분이 하나 있었다. 현소진의 묘였다. 스승님, 다녀왔습니다. 진무영은 묘 앞에 무릎을 꿇고 술을 올렸다. 소연도 그 옆에 나란히 앉아 묵념했다. 세상은 많이 좋아졌습니다. 더 이상 역병으로 죽는 사람은 없습니다. 만동문의 잔당들도 대부분 와해되었고요. 진무영은 지난 3년 동안 있었던 일들을 조곤조곤 이야기했다. 마치 살아있는 스승과 대화하듯이. 그리고 저에게도 가족이 생겼습니다. 진무영이 소연의 손을 잡았다. 소연은 얼굴을 붉히며 미소 지었다. 스승님께서 남겨주신 마지막 가르침 독은 변화의 시작이라는 말씀. 이제야 그 뜻을 온전히 알 것 같습니다.
진무영은 자신의 손을 바라보았다. 한때는 닿는 모든 것을 죽이던 저주받은 손. 하지만 지금은 그 손으로 사랑하는 여인의 손을 잡고 수많은 생명을 살리고 있다. 독은 그를 고통스럽게 했지만 동시에 그를 성장시켰다. 죽음을 알기에 생명의 소중함을 더 절실히 깨달을 수 있었다. 바람이 불어왔다. 묘 주변에 피어있던 하얀 꽃잎들이 흩날리며 진무영의 어깨에 내려앉았다. 마치 현소진이 그를 쓰다듬어 주는 것 같았다. 이제 다시 떠나려 합니다. 세상에는 아직도 제 손길을 기다리는 사람들이 많으니까요. 진무영은 자리에서 일어났다. 마음이 한결 가벼워졌다. 스승님은 이곳에 계시지만 그녀의 가르침은 영원히 자신의 가슴 속에 살아 숨 쉴 것이다. 가자, 소연아. 네. 두 사람은 백화곡을 내려왔다. 노을이 지는 하늘 아래 두 사람의 그림자가 길게 늘어졌다. 강호에는 여전히 전설이 떠돌고 있었다. 빛의 기운을 내뿜으며 죽은 자도 살려낸다는 신비의 의원. 사람들은 그를 만독이선이라 부르며 칭송했다. 하지만 진무영에게 그 이름은 중요하지 않았다. 누군가가 그를 붙잡고 이름을 물을 때면 그는 언제나 이렇게 대답하곤 했다. 내 이름은 진무영. 그저 길을 걷는 의원일 뿐이오. 그는 오늘도 그리고 내일도 묵묵히 자신의 길을 걸어갈 것이다. 생명이 있는 곳에 그가 있을 것이다.